ఓ గాయత్రి, ఓయ్, ఏం చేసావు ఈరోజు? ఇలాంటి వర్షంలో వేడి వేడి పప్పు గోంగూర పచ్చడి వేసుకుని తింటే నిజంగా పప్పు, ఉంటుంది. గోంగూర పచ్చడి, కొబ్బరికాయ పచ్చడి, మజ్జిగ పులుసు. ఆహా. కానీ ఉమ్. గోంగూర పచ్చడి, ముద్దపప్పు ఆవకాయ ఈ రెండింటి కాంబినేషన్స్ కి ఇంకా ఏమీ అవసరం లేదు. అవునా? ఇప్పుడు పడే వర్షానికి ఇది తింటే చాలా బాగుంటుంది. గోంగూరలో ఉల్లిపాయ నంచుకుంటే బాగుంటుందేమో, బాగుంటుంది. కానీ కార్తీక మాసం. మ్మ్. ఓకే. ఓకే.